大家好，𠊎係吳明香先生，今晡日愛來摎大家共下做運動，恁仔做彈力帶運動，吼。𠊎今晡日介紹𠊎旁邊个玉蓮老師，還過這素珠老師。哦，大家同𠊎這先生來共下練習彈力帶運動，記得愛準備無輪个凳仔，還過一條彈力帶，吼，大家準備好吂？共下來運動囉！準備，手愛在若胸前這位，吼，拉開來，一下，兩下，手毋使拉忒開哦，三下，四下，𠊎做八下，自家乜做得算哦。準備放後背，手愛拿過來，左手毋使停動啦，放到若肩頭這位，拉上去，放下來，拉上去，放下來。過來八下，兩下，三下，自家乜做得算哦。最尾一下準備愛換手囉，換手拉上去，放肩頭，拉上去，放若頸椎這位吼，拉上去。底下个手吼，就撳等凳仔，著，盡好。記得囉，先生講个哦，愛敨氣哦，毋好憋氣哦，做到忒認真，煞毋記得敨氣哦。過來兩下，準備放下來，在若腰仔該位吼，吼，盡好，旁邊拉出去，過拉出去，著。慢慢來，毋怕，過來，四擺，三、二、一，換手，手愛拉出去伸直囉。繼續，過來四擺。兩隻手打開來，打開來，打開來，記得背囊毋好變到若凳仔哦。著，愛挺起來吼，莫恁翹骨翹骨哦。打開來，打開來，過轉來，打開，轉來，打開，轉來，打開，轉來，準備送出去，頭前換手，換手，過換手，送出去哦，盡好。準備最尾一擺，兩隻手共下來，送出去，轉來，送出去，送出去，轉來。盡好，繼續做，毋好停哦。有一息仔痠毋怕，毋好痛就好，痠痠，肩頭就會鬆。最尾兩擺，過送兩擺哦。好，放到頭前來，踏到若腳項，踏到腳底哦，哈，準備拉手，一下，兩下，三下，四下換手，一下，兩下，三下，四下，兩隻手，一下，兩下，愛踏好哦。繼續，多做毋怕吼，係，著。手愛彎哦，彎，放下來手就伸直，揪起來手愛彎，盡好。哦，過單手來，一下，兩下，三下，準備換手。繼續做，盡好哦。最尾一擺，兩隻手共下來，一下，兩下，三下，四下，準備，來，愛拉到旁邊去囉。旁邊，旁邊，手黏等若彈力帶吼。著。過來，繼續來，繼續來，準備換手。盡好，旁邊，旁邊，慢慢來，毋怕，毋好忒遽哦。慢慢來，轉來，準備兩隻手，打開來，打開來，打開，打開，開，轉，開，轉，開，一片一下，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 一片一下，腳愛踏等若彈力帶哦。好，轉來，手過拿索个哈，彈力帶過打開來，慢慢仔打開。三，𠊎來若胸大肌哈，訓練𠊎个胸大肌哦哈。打開，轉來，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 打開，若手背吼，乜會痠哦。著，盡好。打開，轉來，打開，轉來，準備放後背來，底下个手愛撳等，拉上去，放，拉上去放若頸椎个地方，著，拉上去，放下來，拉上去，放下來，拉上去，拉上去，拉上去。好，煞猛加油哦！盡好。準備換手咧，拉上去放肩頭，拉上去肩頭，拉上去肩頭。繼續做，拉高高，放肩頭个地方，頸椎个地方。準備放下來哦，彈力帶在若腰部个地方吼，拉出去，轉來，拉出去，過拉出去，拉出去，三，過來哦，過做兩擺。準備換手。換，三、四，放輕鬆吼，著，做運動毋好急哦，慢慢來，過四擺，三，準備兩手，打開轉來，打開轉來，開轉來，開轉來。開轉來，打開轉來，打開轉來，打開，最尾兩擺開，兩下，好，準備頭前送出去，送出去，打拳送出去，打拳送出去。準備換手。盡好，手愛伸直，像打拳樣仔。繼續。最尾兩擺囉，一片一下，換手，換手，過來，換手。換手，準備兩隻手送出去，轉來，送出去，轉來，送出去，轉來，過送出去，轉來，送出去，送出去，扭轉來，伸直彎仔，伸直彎仔，繼續做下去，五六換腳，一兩換左腳，踏等來吼，五六七八，來。拉出去，拉出去，拉出去，準備換片，一下，兩下，三下，四下，過四下，一下，係，盡好。三下，兩隻手，一、二，兩下，三下，四下，過來四下，三下，四下，頭前，拉出去，轉來，拉出去，轉來。出去，過來哦，毋好停哦。準備換手。過四擺。兩隻手。準備勼轉來，一、二、三、四、五、六、七、八，過來，一、二、三、四、五、六、七，左右來。左右，左右。準備，放下來。哦，大家做到還好哦。𠊎俚也調整一下呼吸吼，歇睏一下。